무대를 더 활활 타오르게 할 불쏘시개들이 준비되어 있죠. 꿈의 현상에 서주세요. 드디어 나온다. 아유, 인물들 좋아요. 사실 저희 모두 망해봤습니다. 아이돌하다 망해본 5 남자들입니다. 하지만 이번 기회에 제대로 땀 한번 흘려보려고 합니다. 장작 파이브 응원해주세요. 응원해주세요. 좋아. 파이팅. 파이팅. 이걸 또 봐라. 다르네. 오늘은 또 몇 시에 집에 가? 탈퇴가 웬말 눈치 싸움 실패했어. 매일 똑같은 하루 속에 숨이 막힐 것 같은 나지만 잘 봐, 곧 좋은 날 올 테니까. 대박 나에게로 와라. 크게 한 번 터뜨려보자.